ông quỳ chỗ องคือหนุ่ยจำเริ่มประกาศต่อก็จำนาการในเตปิธีสามนาคาในนี้ตามการวิพิธบันกำหนดคือจำนาการสามนาคาสดับตะไคกรรมสะไซได้เมียนฮาสุนิมทีซีได้ไปอยู่มรอยไปบุมุยกลางที่สามนาคาลูกไตรสายกบฏที่รังดีการพิสถานพิบัติมีนอัปปมีนกับพิคีนักบกโกลเดอองยมเดก็หันชื่อยาโจร่วมในขนมกันจำนาคาสามนาคาไทยนี่ทรงกรบหลบเทียนสำหรับสามนาคาไทยนี่กรบพิคีเตียงอ้อในเรื่องใดนี้มีนวัตมีนทรงกัดสงกอลได้ไล่หลบนวลจีมีนวัตมีนในบรรทบคมคล้วนได้ในปีคางกราบบรรทบสามนาคานี่ตามสิกได้สำหรับระบบองจุนนุ่มเรียสลานุบงดาวมูลให้ปัญหาสกปรกสะใสได้เติมหมกดอสไข่กำในทุกไงนี้คือสะใสได้มีรหัสนิมทีซีดับเบิลยูมร้อยมาไพ่ประมวยสะใสรูปนี้มีวัตมิ้นในขนมบรรทบรงจำกาคอฮาปีองจุนนุ่มเรียสะใสบันทึกสมบัติในจุดพวงมกหลกตาดอมบองได้รุ่ยหายกาปีทุกไงจันตีมาไพ่ปีไข่เมซาชนะปีปอนดับเบิลหายสะใสบันบัญเจธาตามสมัติเพียบได้กอดไอ้ดังคือกอดมันมีนจอบจำนองเงียดโลหิตหรือเงียดป้นจมวยหนึ่งจนจอบจัดอย่างปีรูปคือโลนวลจี้นังโลเกียสมพรหรือเพียกีดามดังรถปะเวนีนามมวยได้เติร์กบานตัวสกอนในขนมหรือได้นิตย์สะใสรุ่นนี้มันมีนเมธีปรักษาหนุตย์หาในขนมสามนาคาทั้งไงนิได้คือมีนในสะใสบ่มรองมวยรูปคือสะใสได้เมียนราสเนียมทีซีดับเบิลยูปรามรอยจัดสะใสรุ่นนี้บานทั่วสมบัติในจมพุ่มมกหลกตาดำบองได้รุ่ยหายกาปิดไงองเกียตีมาไพ่ใบค่ายเมซาชนะปีป้อนดับใบสะใสบานบรรเจท้าตามสมัติเพียบได้กอดไอ้ดังคือกอดมันเมียนจอบจำนองเงียดโลหิตหรือเงียดป้นจมวยหนึ่งจนจอบจ้าแตงปีรูปคือโลกนวลจี้หนึ่งโลกเคียวสมพรหรือเพียกีดามดังรถปะเวนีนามมวยได้เติร์กบานตัวสกอนในขนมเรื่องได้นิตย์หายสะใสรูปนี้ก็มันเมียนเมธีปรักษาผ่องได้สมอกุลบ่ขอบคุณมนตรีรัฐบาลตลากาเชิญสะไซทีซีได้ไปอยู่มรอยไปผมวยโจมกันกันไรเรากิจกรรมในขนมประตูสามนาคาสมเจริญลูกตรีมิตรวิญญาณระเชียดกาปีกระไดลูกคือสมพร Merci Monsieur le Président. Bonjour. Bonjour également, mesdames et messieurs de la Chambre et à l'ensemble des partis. Pendant que le témoin est introduit dans la salle d'audience, je voudrais soumettre une requête à la Chambre relativement à l'ordre d'interrogatoire des témoins. La question ne s'est pas posée jusqu'à présent parce que la plupart du temps, les témoins étaient appelés, étaient sur la liste des procureurs. Mais là, j'ai cru comprendre de votre intervention hier, Monsieur le Président, que comment vous vérifiez que la défense de Nguyen Thuy Ngoc pour ce témoin passé en premier et que nous devions, nous, la défense de Khieu Samphan, passer en second. La question qui se pose aujourd'hui, même si nous reconnaissons bien sûr toute latitude à la Chambre de fixer l'ordre interrogatoire, mais je tenais à appeler votre attention sur le fait que, droit romano germanique, en général, on s'arrange pour que la défense ait la parole en dernier. En l'occurrence, ce témoin, même si nous avions demandé la possibilité de l'interroger, s'il était présenté devant la Chambre, ce n'est pas un témoin qui figure sur notre liste de témoins, en tout cas que nous considérons comme un témoin utile à notre défense. Et dans ces conditions, nous souhaitons pouvoir l'interroger comme le veut, encore une fois, la tradition de droit romano-germanique. Nous souhaitons la possibilité de pouvoir l'interroger en dernier, de façon à ce que la défense ait la parole en dernier sur ce point. Je soulève la question à ce stade-ci,
parce que c'est la première fois encore une fois que nous sommes dans ce cas de figure. La question va se poser certainement également, il faudrait peut-être que je ralentisse, la question va se poser sur d'autres témoins pour lesquels nous avons demandé la comparution et qui ne sont pas forcément des témoins que la défense de Nyontura souhaiterait avoir comme témoin de la défense, et je pense que c'est un principe important que de pouvoir permettre à avoir dans ces conditions la parole à la défense l'an dernier. Sur ce point, pour le témoin prochain, c'est-à-dire M. Chun-Ti, nous souhaitons pouvoir interroger, après que l'ensemble des parties aient interrogé ces témoins. Voilà la requête que nous soumettons à la Chambre. Je ne sais pas si mon confrère de la défense de M. souhaite rajouter un mot, mais c'est la première fois que la configuration est dans ce sens-là. Et je souhaitais faire la requête à ce stade. Je vous remercie, M. le Président. Mr. President, thank you. Good morning, Your Honours. Good morning, Council. I support the motion of my learned colleague Thank you, Mr. President. Good morning to the bench parties. I guess just a couple of quick points. First, I think it's a little belated on the morning that this witness is appearing to be making motions to change the order of this witness. I appreciate that counsel referred to Mr. Nguyen-Chia has indicated that he will still proceed first. It was announced by the chamber quite a while ago, several months ago, that it was expecting the defense teams to go first with respect to the examination of the witness today and the witness tomorrow. I think it's better not to change the order of this witness by making a motion to make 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 a motion
with respect to tomorrow's witness. Bonjour, Monsieur le Président, et bonjour à tous. Très brièvement, en ce qui nous concerne, nous ne nous opposons pas du tout à la demande de la défense de M. Sompon. Nous regrettons qu'elle soit présentée un peu tard, mais cela dit, je pense que nous avons compris que la défense avait demandé ce témoin vrai, effectivement, commencé, et que l'équipe de défense n'a pas demandé ce témoin terminé. Je pense que c'est une application qui n'a pas probablement aux Allemands qui fait que la défense est la demande de la paix, mais je crois que de cette façon, ça résoudrait tout à fait, ça respecterait tout à fait cette règle de droit. Merci. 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 Oui, merci, Monsieur le Président. Au regard de l'intervention de Monsieur le procureur, je n'ai peut-être pas été clair, je n'ai jamais demandé que nous changions l'ordre de comparution pour des témoins que nous appelons en tant que défense de Kyu Sompon, mais simplement que nous intervenons en dernier, lorsque ce ne sont pas des témoins que nous avons demandé. Donc, a priori, j'ai l'impression que tous les partis se rejoignent, et qu'il n'y a pas de difficulté. ហើយនឹងមិនបានមើលនៅវិធានផ្ទៃក្នុងរបស់អង្គជំរះវិសាមញ្ញក្នុងតុលាការកម្ពុជាដែលប្រកិច្ចប្រជុំពេញអង្គបានធ្វើការវិសោធនកម្មហើយបានកំណត់យ៉ាងជាក់ច្បាស់នៅក្នុងវិធានដែលមានចែងគឺវិធានហុកកៅសិបមួយស្ទួនលំដាប់លំដោយនៃដំណើរការនីតិវិធីក្នុងដំណាក់កាលជំនុំជំរះ ប្រធានតុលាការដំបូងត្រូវកំណត់លំដាប់លំដោយដែលជាក្រុមសហប្រញ្ញាមេធាវីនិងភិក្ខុនីនីដទៃទៀតមានសិទ្ធិតាំងសំណួរទៅកាន់ជំនុំចោទសាក់សីអ្នកជំនាញនិងដើមម្ដងរដ្ឋវិនិច្ឆ័យនេះជាបទបញ្ញត្តិដែលចែងជាក់ច្បាស់ឲ្យមានការវិសោធនកម្មចុងក្រោយមុននឹងដំណើរការសហនការលើសំណុំរឿងសូនសូនពីរដូច្នេះនេះជាតុលាការជា អង្គជំរះវិសាមញ្ញក្នុងតុលាការកម្ពុជាមិនចម្លងយកប្រព័ន្ធច្បាប់ស៊ីវិលឡទាំងស្រុងយកមកដាក់ឲ្យប្រើប្រាស់នៅទីនេះទេដូចច្បាប់កម្ពុជានីតិវិធីច្បាប់នីតិវិធីព្រំដែនកម្ពុជាក៏មានដែរគឺនៅជាធរមានបច្ចុប្បន្នពិតហើយមូលដ្ឋាននៃការអនុវត្តនៅទីនេះគឺយកច្បាប់ជាតិប៉ុន្តែដែលលក្ខណៈពិសេសនៃរឿងក្តីនេះ ដែលនាំឲ្យកិច្ចប្រជុំប្រៃអង្គនៃអ្នកដែលមានសិទ្ធិចូលរួមនៅក្នុងការអនុម័តច្បាប់នេះធ្វើវិសោធនកម្មហើយកែតម្រូវនៅបទបញ្ញត្តិនេះឡើងនេះបញ្ហាទី1ទី2តាំងពីដើមទីនៃការតាំងសំណួរដីដោលចាប់ផ្ដើមឡើងនៅក្នុងសំណុំរឿងសូនសូនពីរគឺអង្គជំរះបានកំណត់យ៉ាងជាក់ច្បាស់រវាងថាភាគីណាដែលជាម្ចាស់សំណើត្រូវចាប់ផ្ដើម ตั้งสมนัวจมพูสะใสนุ่มมนกีอย่างไรบ้านเจ้าพิคีกระลองหม้อคือเมียนพิคีเปียปอนคือดาวมันดังรอบประวินีคือดาวมันดังรอบประวินีคือเตรียมเตี๋ยสุดบักล้วนของการสัวมุนครัวล้วนเชี่ยมจักสำนาจังบ่ตอนนี้อ่านวัดตามฉบับสีวันล้อคือเต้าอ่องจมเรศยันสัวจมไรพิคีเปียปอนประตัวปีอ่องจมเรศสัวเต้าลมนับลมน้อยคือปีนำนางทาปริญญาเต้าปี ដែលមិនដឹងរដ្ឋប្រវេណីរួចហើយបានភាគីការពារក្តីនេះជារឿងដែលច្បាប់ស៊ីវិលឡកម្ពុជាគឺច្បាស់លាស់ណាស់ពីព្រោះកម្ពុជាអនុវត្តច្បាប់នេះគឺតាំងពីដើមហូហែមកហើយវាទៅជាប្រពៃណីនៃការអនុវត្តច្បាប់នេះផងដែរប៉ុន្តែនៅទីនេះបច្ចៈឡើងវិញគឺជាអង្គជំរះវិសាមញ្ញក្នុងតុលាការកម្ពុជានេះបញ្ហាទី1បញ្ហាទី2ហេតុផលយ៉ាងម្ដេចបានជាយើងបានធ្វើការសម្រេចដូច្នេះដោយសារមូលហេតុបញ្ជាក់ឡើងវិញ
สะใสนี่คือจมนายเปลแต่หมดไงเต้เพื่อกี่ปีคือเพื่อกี่มาค้างมาค้างเมียนเปลไปเลี้ยรวมแต่หมดเปลเลยปรกนี้คือเพื่อกี่ค้างกาเปียกได้ไฮโดรซีลนี่คือเพื่อกี่ค้างประเดี๋ยวนี้นั่งมีตัววิแล้วนอนมุกน้ำนางดาวมาดังรับปะวินี่ยื่นสำรวจนี่ขนมในท้าเปลวเลี้ยรองกาใบใจเราเวียงเนี่ยได้สนาสมให้หนึ่งเนี่ยได้พี่กีได้มันสนาสมนะไอ้เลยไปเวรียยังไม่ดำไม่ปราบปราบไปเวรียนะเอาเมียนประสัตเพียบนะไปใบใจอ้อยแต่ประสันบาสนาสมโดยฉันเนี่ยคือสมเอาพี่กีแต่ปีนึงมันเชี่ยอาชีพบาลล็อกตาเมตวีกาเปียคือลูกนุนชีนะตรกาไปเวรียปนมันเฮ้ยเมตวีกาเปียกระไดเคสมพรตรกาไปเวรียปนมันคือไปเวรียกันรักทั้งไงได้ใบใจเอาอันนี้ตาใจแค่ยังไม่นี่อาชีพบาลล็อกบัตรสัญญาฉบับล้อให้ยื่นหนังอาชีพตามสำนักส้มหรือเปล่าลูกชายบ้านอันนี้เอาไปฉบับล้อใช่ไหมไปเจาะลังเว้นเหม็นมวยทั้งไงเด้คือเพื่อกี้จากอ้อนั้นคือเมียนเปรซัวสะใสนี่ตายมวยทั้งไงเด้อันนี้ยื่นผมเพลือบ้านฉบับล้อไปปัญหานี่มาแล้วยังจังส่วนใหญ่ไปพบปัญหานั้นคือยังปราบปราบไปเรียกลองมองมูลเหตุยังปราบรวมขณีนงในท่ายังมันใจขณีสมาร์ขณีที่ไปเรียกบ้านใบใจเอาไว้เวียตรายเลือพอลไปยาวในเพียบเปียปอนหรือเปล่าพิกีปันดาเลนี้ได้สามยันสำนักส้มหรือเปล่ามีจะมีการไปกระไดลูกคือสมพรคือมีบ่มลองส่วนจังกร้อยยังไปเรียกมวยปีเลยเถอะใบใจจีปีมาในท่ามวยเปรึกนี่คือใบใจอย่างปีทูธาตาเมื่อมีคือสมพรตรกาไปบริบประมาณหายในซอลประมาณเทียดคืออังยมได้อ่านในยัดตามตำนานส้มดอกเมื่อมีคือสมพรคือตกไอ้กอดตื้อซัวในจังกรอยสำคัญอะไรนั่นคือการใบใจไปบริเดใบใจไปบริเดเรื่องเมื่อมีการไปคือสมพรให้นั่งเมื่อมีการไปก็ได้บอกลูกนูจีธาตาขนมไปมวยเปรึกนั่งตาครูนตรกาไปบริเดอย่างไม่ประมาณThank you, Mr. President. Maybe there's some clarity. Some of the people have been made to yield much of a lot. You know, they probably will be on the ground. Come not my own. Because we are meeting, we might use the time to talk about it. But yet, it's all time to say. But yet, it's all time to say. So there's no difference in, there's no time loss. So there's no time loss. So there's no time loss. ยกตามการกำหนดบ้องอยู่เนี่ย
ยังในแต่มันจะบานล้อไปผู้ซัวนี่คือลูกซัวแต่มวยจำนวนผู้มวยพรักใจเช่นจะปีลูกอาจจะซัวในปีนี้ให้นึ่งในเสนอรัสเซียที่ได้รัสเซียจังคร้อยไปต่อแต่ไปไปเลี้ยนนักกำนัตจะบานล้อเติมยังอาจบอกประกอบใบใจเอาพิกีถ้าปีนี้นั่งถ้ามีทวีนมกดำดำมาดังรอบนี้เนื้อกระดาลแต่ไปไปเลี้ยนเนื้อกระดาลมันเป็นเนื้อในจังคราวที่ยังการประปรายไปเปลี่ยนสมัยบางฮันเชียเล่ไปปัญญานี่ดำไปเอายังแกรนี้ไปเปลี่ยนสมทบแต่แบบพิกีเปียป้อนดำไปก็เอาเมียกาปะปอลนะครับปะปอลท่าการประปรายไปเปลี่ยนอังยิมได้มันเราเอาสมทบตามมาไว้ดักอังยิมบาดใบใจพวกแต่มวยปีที่สมัยพิกีจังปีบางสมัยก็ลุกเที่ยงสมบัญชีจุ่มพวกการประปรายไปเปลี่ยนนี่ถ้าทายังยินเปลได้ลูกเทียนใบใจอ้อยกันหลักทั้งไงจะไปยังเกิดเจียมเมาแต่เวียบใบเมารอบตั้งสมระไอ้บัดดอกเปลเลียสมระจะยินสอลมาเมาปีเมาสายสมเด็จตีจังเปลเลียนี้บาสันเจียกรมนวลเจียปลาอ้อมาเมากันละในสอลประมาณคือยังเนี่ยปลาบาสกรมนวลเจียปลาอ้อเลยนั่งสอลติดปัญหาก็ยังตกสมระเปลเลียสมระปลาอาจจะเลือกจังคราวนี้บ่าจังสมลบเทียนจิริบ่าสมกุลบ่าอกุลบรรดายังอายกระคอกขี้นี่ที่พวกไปเวรีปรักเวียนไปเวรีเวียนจีนไปเวรีปรักคือมวยปีมังไซสับเนตีนี่คือไปเวรีดังดาวหายไปเรศิลคือเมียนแต่ปีมังดอกเนตีจังอายคอกนี่ประสันบาลูกยกไปปรักแกระเนียไปปรักหายโยตะกันจะมวยไปกัดกองไปหลังเงี้ยจำนองจีมันซีคเนียตีพวกไปหลังเงี้ยใครจีงแต่ตัวใบหน้ายังนึงตลอดรั่วยังนึงปรังไพรตลอดรั่วปัญหานี่ยังยุ่งหรือปัญหานี่ถ้าดอกร้ายมันแต่ต้องยุ่งเลยจะบ้าท้ามันก็ใบแกะเนี้ยไปเปลี่ยนโยบรึกให้ตัวตัวตัวหลังเงี้ยสมัยคเนียตีลูกกัดไอ้ห้อยยังเธอสำนักการชราอันไงห้อยไปชนไปชนะมั่งเชี่ยงไปชนะมั่งโดยเฉพาะยังอันไหนเนี้ยตามตำนานระบบกรมวิกาปิกระได้ลูกคือสมพรคือฟื้นในปีจังกราวกีส่วนในดาวสะใสรวมนี้ในปีจังกราวกีจะพบแก่ในปีเปลี่ยนคือสมลูกจับร่ำเพียบของนี้ระเวียงหนึ่งเย็ดใครเชียงไปปรึกมันได้รับบัตรการเชิญสะใสโจมกันกลายดาวตะไคร้กำลังขนมประตูสำนักงานสุดท้ายลูกสะใสตาลูกชมวยยังชมวยจูนทีมาออกคนลูกจูนทีคราวปีจูนทีตาลูกมีชมวยไอเซนเจดเดทลอปราประชมวยเอาไปเซนปีชมวยทีได้ดีมีชมวยพนักงานลูกยีมันลองเทียดให้มนหนึ่งในยีลูกจำมือขบาร์ไมโครโฟนหรือก็บุตรตองคังครอมนี่เอาอิทธิญาพลึงกับหอมเมียนในท่าขบาร์ไมโครโฟนนี่จับราวปลอดบาดก้าลูกอาจมีภาษาขบาร์เฮยนะบางคนมันผมโดยเฉพาะเทียดคือสมเลยมันลูกคือในยีจะดับแต่มันในไอ้ที่พี่กีเปียป้อนให
ให้หนึ่งเนี่ยบอกปลายพิศานั้นมันอาจจะสับสำเร็จลูกกับบานตีลูกชายมันต้องตีตากลายเป็นชุมชนที่ตาลูกมีนายปลายชุมชนเอาไว้เซ็นเจดีตีชุมชนเซ็นมันเบียนกี่ปลายไอ้ที่ความรักละมีในจิตจิตนั้นก็เอาละมุกเอาอย่างนี้ก็เอาป้าอกคุณให้ลูกชุมชนตาลูกมีอายุประมาณชั่นน้ำบอกสบายผมไปชนะมาขอบคุณให้สักไงนี่ลูกมีที่ลมในที่ไกลนะเราในคุ้มมันลงเรียบเบียร์เวงปูสันตาลูกประกอบมกระบอโรคซีทัวไอได้สักไงนี้คือจำกาอกคุณให้ตะลูกอายปรับปีปุกชมุบอปุกโลกปุกบังเกิดหนึ่งมาได้บังเกิดบอโลกจุนอังจำเรียบ้านได้หรือตีตะกดชมุไอปุกย่อมชมุเชยกดสลับให้มาได้ชมุให้กดเนรุเจ้าประพลบอลโลกกอดมวยให้โลกเมียนโกประมาณเนี้ยประพลย้ำชั่วโมงสาวเฮงเมียนโกใบเนี้ยบ่าออกกุนให้โลกจนทีตามรายการบอกกลามจีสามนาคาเป็นไม่นี้ถ้าโลกบานสบัดไปให้กาปีทางไอชันดาวสัปดาห์นี้ตาเปิดเมนได้หรือตีเปิดเมนไอ้ตามระบายการบอกกลามชีสัมนาการบัญมินีได้ถ้าตามตำมัดเพียบได้ลูกไอ้ดังลูกมันเวียนชอบจำลองลีนยีโลฮัตหรือก็เย็ดป่วนจมวยหนึ่งบกกุลได้ตัวยกเจดามดังรับปะเป็นนี้ในขนมเรือกระไดนิตีหายก็มันเบียนจำลองโลหิตหรือก็เย็นโลหิตหรือก็เย็นปนจมูกหนึ่งจนจับเจ้านวลชี้ให้หนึ่งคือสมพรได้ตาเปิดแมนได้หรือตีแมนออกกุนลูกจุนทีตรงเนียมลูกที่สะใสในขนมจะพมกในจำนาคาสามนาคานี่องค์ยมเรียสมปรับอภิสิทธิ์หนึ่งการในยกจะบอกลูกในขังกล่อมอภิสิทธิ์ลูกจนที่ขนมเนียมลูกที่สะใสในขนมในจำนาคาดิเตวิธีสามนาคาจะพมกองค์รุ่นยมเรียตลาดตะบงนี่ลูกอาจปัดใส่ขนมกายฉลอยจะหนึ่งสมนุหรือก็การส่งไอ้ลูกเพื่ออธิบายนามุยหรือฉลาดได้นอมเอาดักไปรถเพียบเลยครูนไอคือสิทธิ์มันเพื่อตะไคร่กำประชังส่วนไอ้มีในท่าได้ซาแต่จำไล่หรืออำนาจนางระบบโลกนุ๊กนอมออยลูกหนึ่งตระตัวรองการเจ้าประกันให้อมปีกะในอย่างเก่งลูกจุนที่ขนมเดียมลูกจะสะใสลูกมีกะในอย่างเก่งตระแต่ชลอยตอบรอนสำนัวได้สู้ล้างได้เพื่อกี้หรือได้อังจำเรียได้จำพวกลูกเลือกเลี้ยงแต่กะในโดยขังเลือได้ยังได้ลูกหนึ่งอันวัดสุดคือเซตมันเพื่อตะไคร่กรรมประชังครูนัยให้ลูกจะสะใสตรแต่ชลายกาแต่กาณาได้ปิดได้ลูกบานดังบานลือบานเคยบานจำบานตลอดเมียนบอดไปเศร้าจูบเตี้ยหรือก็บานเพื่อกาสังเกตได้ตอลในประเด็นหายหรือหายกาแต่งหลายได้เปียปอนต์ตัวหนึ่งสมนุได้เปียกี้หรือจะกรำอองอย่างไรส่วนลูกแต่ลูกโยลงพิสิทธิ์หนึ่งการในยกเกตน้องเดียมลูกจะสะใสในจะพวกมกอองจุนเวียนเป็นนิดได้หรือตีอยู่มาออกคนให้ลูกจนที่แต่ก็ลองมดทลอบลูกทลอบอันพลอดก็จะเพี้ยชิมวยหนึ่งเนี่ยสืบองเกตในกายไล่จะกรามสืบองเกตได้หรือตีให้ประชาชนเป็นเมียนตาฟื้นตัวประมาณดองให้ฟื้นในกลายนาในปีนาย่อมบานปุ๊เนี่ยสาวเชียวสุดบานตะจูบย่อมลองตะฟื้นในเตียงย่อมแต่ขยมมันมันจำไงได้จำใครได้แต่มันจะทื่อเราเตะขยมหมด
ប៉ុន្មានដងបានធ្វើមួយថ្ងៃម្ដងហើយមុននឹងចូលមកកន្លែងនេះតើលោកបានពិនិត្យឬបានអាននៅកំណត់ហេតុស្ដាប់តក្កីកម្មរបស់លោកដែលលោកបានផ្ដល់ជូនអ្នកស៊ើបអង្កេតកន្លងមកនៅផ្ទះរបស់លោកនោះដែរឬទេដើម្បីរំលឹកការចងចាំនោះបានរំលឹកមើលរំលឹកវិញហើយតាមការមើលកម្មការអានដើម្បីរំលឹកការចងចាំតើលោកក៏សង្កល់ឃើញយ៉ាងម៉េចដែរថាកិច្ចសម្ភារដែលលោកបានអានអំពីនិតតើវាស៊ីសង្វាក់ស្របគ្នាទៅនឹងកិច្ចសម្ភារដែលលោកបានផ្ដល់ជូនអ្នកស៊ើបអង្កេតនៅនឹងផ្ទះរបស់លោកកាលពីប្រហែលឆ្នាំកន្លងមកនេះដែរឬទេអត់ឯងមើលឃើញដូចគ្នាត្រឹមត្រូវដូចគ្នាអីបាទអរគុណហើយជាបន្តនេះឲ្យមានសូមផ្ដល់វេទិកាជូនទៅក្រមមេធាវីការពារក្តីលោកជំនួនជាដើម្បីមានឱកាសក្នុងការសួរដេញដោលសាក់សីរូបនេះមុនភាគីដទៃទៀតសូមអញ្ជើញសូមគ្រប់អង្គសមាការសូមគ្រប់លោកប្រធានសូមជម្រាបសួរលោកជួនធីខ្ញុំជាមេធាវីខ្ញុំឈ្មោះសុនអរុនជាមេធាវីការពារលោកនួនជាខ្ញុំក្នុងឋានៈលោកជាសាក្សីខ្ញុំសូមខ្ញុំមានសំណួរមួយចំនួនសម្រាប់សួរលោកនៅព្រឹកនេះមាញ់មិញលោកប្រធានបានសួរលោកពីប្រវត្តិលោកមួយចំនួនហើយប៉ុន្តែខ្ញុំសូមសួរបន្ថែមនៅការរៀនសូត្រចេះដឹងរបស់លោកលោកបានរៀនដល់ថ្នាក់ទីប៉ុន្មានកាលពីនៅពីក្មេងកាលលោកក្មេងខ្ញុំបានរៀនដល់ថ្នាក់ទី3ហើយទី3រាប់តាំងពីថ្នាក់ទី1 2 3អញ្ចឹងឬក៏ទី3សម័យលោកនោះប្រហែលជាប្រឡងឌីប្លូមអីអញ្ចឹងហ្មងប្រហែលជាហ្នឹងហើយផលប្រឡងឌីប្លូមសូមអរគុណលោកបានចូលបដិវត្តនៅឆ្នាំណាពេលហ្នឹងលោកអាយុប្រមាណខ្ញុំសូមគោរពខ្ញុំសូមបញ្ជាក់ថាពេលដែលខ្ញុំប្រឡងឌីប្លូមចូលទីណាក់ទី3ខ្ញុំប្រឡងឌីប្លូមហើយពេលនោះគឺរដ្ឋបហាពេលនេះខ្ញុំចូលតាំងពីឆ្នាំ70មកធ្វើតែរដ្ឋបហាសម្ដេចអូវរមខ្ញុំចូលតាំងពីនោះមកពេលនោះលោកអាយុប្រមាណចាំភ្លើងក្រហមចាំនិយាយប្រហែលជាអាយុ25ពេលដែលលោកចូលបដិវត្តលោកចូលនៅកន្លែងណានៅភូមិស្រុករបស់លោកឬនៅកន្លែងណាផ្សេងចាំភ្លើងក្រហមពេលដែលធ្វើរដ្ឋបហាសម្ដេចហើយដូចនេះសភាពការស្រុកខ្មែរពេលនោះគឺកកឹកក្រេងប្រជាជនតសាក់តសាមគ្គីទាំងខ្ញុំគឺនាំគ្នាគឺចូលម៉ែអ៊ំបង្ខំឲ្យចូលដើម្បីទៀមទាយកសម្ដេចអ៊ំមកសោយរាជវិញខ្ញុំចូលនៅភូមិខ្ញុំមកស្រុកនោះពេលដែលលោកចូលបដិវត្តហ្នឹងលោកចូលមុនដំបូងលោកធ្វើអ្វី
ให้มีฐานะเชียไว้ชมโจกองทัพชมมุนโบโจกองทัพฐานะเชียยุติชนธรรมนามีอะไรปีใดโลกโจลที่ยุติชนธรรมดาปีนู้ลูกมันมีฐานะเชียไว้ตีปันแต่ปีนู้มีบัญชีการบาลุกตอลลูกหนูจำเต้ทาชั่วไว้มีบัญชีการโดยลำอ้อโดยเพลย์ชั่วโมงได้เนาะแต่ก่อนสกอร์ยังเกย์ชิบาคานุคือมีตัดสลับแต่ดังกว่าสลับรวมดังเลยลูกหนูจำติดเต้ทาเป็นเลยลูกโจนุลูกโจนกขนงกองไอกับเพียบนะจำเพลิงกระหอมการจำโจนกขนงอังกับเพียบกองโปรตีนมวยลูกจับพระดาบิทนาโตจะบวยลูกโจลต้องจีกองพุลจีพุลเดหินลูกพุลเดหินมีในท่านกรมนากรมพนายนากองอนุสนาธมนาไอ้ยังต้นนับปีโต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 ลูกโจสกอลกองพุลธมเล็กมวยมองนั่นนั่งเวียหัวกำลังกองอนุสนาโตเล็กใบรถพี่อนุสนาธมสามพรำนี่แหละสนาตัวมรดกไทยไฮท์พอลสมตุไฮท์พอลได้ทัวร์ลูกโจลตือขนงกองตอบแปะได้วอดเนปิลมาป้อนประมุนรวยเจ็ดสับน้องเหตุผลนั้นลูกมันเจ็บสมมันเจ็บสาธมัยมันทิ้งมอกปีไว้บ้านที่ลูกโจลปัดวัดนุปินุโจลฟื้นปัดวัดปีนุคือสำคัญคือไว้เตรียมเตรียมนำไปโยสำไรเอามาวิ่งตักนอนไปตีวิ่งเมียนปีแต่มาป้อนมรดกเจ็ดซับลูกบานปากกายมีตุลาการทาลูกอายุมาภัยปรามชนำปีนุ่งลูกมีนกาเจดังเรียนโสดดอลทนาทิบไบกรอนบาได้ให้นึงอายุก่อจราลูกยุลทานพิบนปีนุ่งนำป้อนมรดกเจ็ดซับนั้นยุลทานพิบอยู่บายชบานล้อนะบานลูกโจลตือปะเดวัดดำใบไวลุนนลหรือนี่ก็มีเนี่ยดักน้องพัตต์ระบาดลูกตัดมนต์หนึ่งลูกโจลหรือก็ลูกยุลคนไหนยมในมนต์หนึ่งโจลเธอกองตัวนำจัดทำนี่คือสำคัญคือการยุลคนไหนคือที่ตัวสนะคือท่าโดยจับตุ้มไม่เอาอย่าโดนจิตตามาทับตีบอสไตอันนั้นคือหลุมมาได้ดิฉันคือบ่สำไรเต้ากีเธอรอดผ่าหายดิฉันมันก็อัดไตคือยังเต้าแต่เตรียมเตรียมโยไตมาใส่ดีเวียนนี่คือตัวสนะจำเป็นนู่นอัดมินเนี่ยนามาพอกีมุนธาอย่างนี้อย่างนู่นอัดได้ก่อนดังธาเป็นนี่คือกีเธอรอดผ่าหายแต่เตรียมเตรียมโยสำไรมาวิ่งอากุนโลกชนทีสมนุตตาติดในขนมไอกระซาเดใบร้อยฮอกซ์ประมวยฟลัชประมวยสมตรังสมนูจำลายตีบุญลูกบ้านมาเจ๊อมปีกาโจรมประชุมชิมวยปอลปอดในค่ายมิธนาชนะมวยปอนมวยเจ็ดสับประมใบในกลุ่มปงชนังสมลูกเป็นเจ๊ลำอัดอมปีกาประชุมนู่แต่การประชุมนู้ทัดนู้กลายนา
ระบีบเรียเปลไปจุมนู่มีนเอาไว้คลาหากเอาไว้บ้านเชียงลูกเต้าบ้านก็เฮาเอาโชว์รูมประจุมเชียงมวยปอดปอดนู่ไปนู่สะใจมาตอนคลายตอบสมเชื่อลูกสมนางท่าเป็นยะเกียรติบ้านสมออกก้นลูกเทียนยงกรอนตะจุยบัญชาโลกเมทวีแต่โลกเมทวีบ้านเลิกไอซ่าดีใบร้อยหกสิบมวยสลับประมวยก็ตามเอาไว้ได้ขยมดังคือประหารที่ลงมือตัววิจังสำดาวตะเลอไอกระซาดีใบร้อยหกสิบประมุ่นสลับประมวยแต่สมจุกการเรื่องเขียนมิ้งสมตู้กายเขียนข้อจะลองปั้นเขียนบ่มนองมาเขียนใบร้อยหกสิบประมุ่นฟลัชประมวยจังไงไอกระซามีแต่มวยนกุฎเขียนสู่มิ้งลูกจำสำนูรบอกเขียนติจังสมลูกเฉลยยงสมเฉลยกาชามสตตะผมใบปีนุคือยงยงน้องนิ่งยงจะกองตอบปีนี้จะเข้าเตอร์ไปจุ่มมันเมนเตอร์ไปจุ่มเด็กกับปุ่งช่างสันมาที่แค่ยงโกงการดักน้องกองปูขึ้นมาเป็ดเสื่อมให้เราเตอร์ไปจุ่มยังเตอร์ไปนุคือยุ่นเฉลี่ยปีนับบกโจมมาล้อไฟเรียงให้ใบให้ช่อมก็การนกยมเชียบริยสนาโต้ไอ้ตอนชั้งในกองพลก็การนนุ่งก็ซื้อก็ทำช่องไอ้ติถ้าอมบอลบอลไอ้ติชูติชูก็เพียบถ้าแล้วยุ่นโจดไฟเรียงให้แต่ไม่เติมไม่เติมโยกกำลังกองซ้อมไม่เติมตบนไฟเรียงผู้ยุ่นบอกโจมให้การติเพียบช่องเพียงตลอดให้เบเป็ดเสื้อในจีกองพลนั่งกอดก็นอนในจูมาเป็นตลอดประมูลกองซ้อมติไฟเรียงมันปีประชุมนู่กับปงช่างนั้นเนี่ยน่าเชื่อกันนะอัธยาศัยนับเป็นหนุ่มสมผมมาตอนคลายตอบจำบาร์มิโครโฟนเพราะประกาศท่านสมลูกมังอังติ๊กเนี่ยเป็นได้สลับตัวมูรุ่ยมังอังติ๊กหลวงพ่อตกอ้อยเนี่ยบ่อปลายเพศานั่นแกบ่อปลายเพศาบานตรมตรีเมียนเปรียครุกรอนซอมทรอปเป็นแบบกอดบ่อปลายออสิกไดประชุมเนื้อกระโปรงช่างนั่นคือเนี่ยได้เธอประเดี๋ยคือตาปนปนแต่ช่วงประชุมมานำมาทั้งไงที่ดิฉันได้การเลือกไปได้องประชุมช่วงคงประชันช่างท่าตีมุ้ยคือยีปีใกล้กาปีประเทศตีปียีปีกาก่อสร้างประเทศคือเคยเอาประชุมคือเลือกแล้วแต่ปีหนึ่งมันพอทอมเมียนปีหนึ่งเนื้อปีประชุมนู่มีนมนุษย์ประมาณเนี้ยได้บานโชว์รวมประชุมให้มีนติดตามธนานาเต๋อเอาเทียทับบัตรเห็นอยู่ที่จับปีธนานาเต๋อมีมีกาไว้ได้อาโชว์รวมประชุมจมวยปอดปอดให้บาจีมันเทรซิเวลจับปีธนานาเต๋อปัญหาในเชิงกระดับอัดบานในธนานาโชว์รวมธนานาโชว์รวมปัตย์ก่อนแต่กองทัพคือปีนู้คือจีเนะเต้าไปจุ่มนั่นคือโดยมีธรรมและศาสนาโตเจไอคามูริทานคางยมดับอัตมาพวกคางกองพวกคางไอ้ก่อนเชื่อใจตาล้มมันเชื่อเต้าไปจุ่มเราได้กระโดดจากก่อนระดับระดับนั่งยมไอคามูริทานคือปีเจียยังไม่นาคลาดนั่งยมระดับอัตมาได้ลูกบานสกอลลูกปอลปอดเลือกที่มุ้ยแต่ปีไปจุ่มเรากระปงช่างนึงบาทบาทก็เลือกที่มุ้ยนึงไงเรากระปงช่างปีลูกถ้าลูกสกอลปอลปอดลูกสกอลรบีไหมสกอลบานเย่ขี้เนี้ยชิดดันจังหรือก่อนสกอลก่อนคืนกี่หมอตุสนิมปนังเต้ก่อนที่บุยความทัดโดยเกี่ยวมาประชุมเนี่ยก่อนที่สิ่งนี้ไม่จังเต้าความหนังคุยสนามยังติดเม็ดมันเต้าหนียีติเชียร์ไอ้อะไรหายตีบุยความนี้ก่อนมาปราบทาแล้วยุนจงมาต่อสายเรียงหายก่อนเพื่อสายเรียงจำทอดแต่ตุกยุน
นสายเรียงทำปนังจูบแต่ปนังเลยเข้มสมดาเข้มทอยมากรายนิวสมนูเข้มติดบิงมุนเข้มสู่ตัวมุกตลอดทิศปีแต่โลกโจลที่อยู่ที่ชั้นพันร้อยเจ็ดสิบเข้มจังไอ้โลกในเย็นปีธนานุกรมระบาดโลกจะไปโลกโจลที่กองปุ่นที่ปุ่นที่เห็นระหดหมดดอลปีแต่โลกจูบอยู่มวยปอดปอดเนี่ยก็นั่งลูกกันกองเวชนาโตยัยมันจังไงสมมาลุงยีจากเป็นนั่งโลหิตมาดอลปีลูกการกองเวชนาโตยสมสมเชื่อได้ต่างปีชมโจมาถือกองตอนน้ำมอดด้วยนะคือยึดชุดโลหิตมอโลหิตมาดอลสนามเจ็ดสับพรามจะเสพมวยที่ทำมันทำบุญศาสนาโตนนั่นคือมันมีอะไรคือแต่ปนังเปลดลลูกโจลจีกองจีจีปุลที่เห็นกีมีนบ้านมันจุนลูกออยตุเรียนอัมพียุทธศักดิ์ในกาในจุ่มบังในยุทธศาสในจุ่มบังหรือก็วิธีศาสในจุ่มบังหรือเต้ให้เรียนเราเรียนเอาไว้คลาเปิลจับปีชนำปอนมวยเจ็ดซับเราดาวเจ็ดพรามเจ็ดปอนมวยโดยลูกมีภาษาเหมือนจังเปิลจะโชว์ฟูจิกองท็อปไปแต่คือมันเรียนแต่หัดปีน่าใช่ไหมที่คือฮัตเนอร์องกับเพียมนั่นคือไวแต่เห็นในลุ่นนอนนั่งหายไวหายมาเรียนเรียนหายไวไวหายเรียนไปใช้กิตติไวไอ้นั่นคือเรียนเดิมองกับเพียมนั่นเนอร์สมอร์ภูมิน้องอันบินเตอร์เรียนนี่นั่นนิวชั่นแอมป้อนประมาณร้อยเจ็ดสิบประมาณใบปีได้ลูกตัวประชุมชมวยหนึ่งปอลปอดสดายอมปีเวียดนามตอบเวียดนามไวโจลนกหางบกปีปีนั้นลูกกันลูกมีธนะเชียวไวลูกกันตอบกองไอคพิบที่กองไอคพิบเอาไว้ที่กองปุ่นหรือก็รือเบรศนาไอทมหรือศนาโตหรือยังไม่เป็นลูกยมการเชียร์วิทยาศาสนาโต้โดยใช้องค์กระเพียบโดยใช้ขังในมันเชียร์ช่องเต้านั่นคือไอ้น้องกำลังใบวิทยาศาสนาโต้ได้เอาอยู่ตามเพลาเล็กบูนนั่นไอ้ตะตุบยวนนั่นคือการลูกยมเชียร์วิทยาศาสนาโต้ปีน้องลูกมินตีหินประมาณลูกกันตัวปีนู้คือน้องกระดับมาวิทยาศาสตร์ตัวกำลังเชียงไปรอยแต่เราเตาไว้ตุบยุ้นใช้ขังลื้อไทม์อ้อยมาปีวิทยาศาสตร์ตัวอยู่กำลังแห่มาป้วนหรือไปคิดมาป้วนน้องตึงตะกรุมได้นะลูกมีนยุลครุนไอนิธาลูกกันกองวิทยาศาสตร์ตัวธรรมรักกองวิทยาศาสตร์ตัวมีนยูทีประมาณเนี้ยนครกาครบกรองระบลูกให้ให้เอาไว้บานเชียกีบันไทม์กองตัวมาเอาลูกบันไทม์ทิศบันลูกธนาลูกเชียกองมีเชียกากองประสนาโตยตีวันนี้เชียฉบับตะเฮียนกาณาเดปีเซจังลือเต้ากาบัตหาลูกนักยมเชียประสนาโตยบัตเซนเชียคังลือเต้ากาให้กองประสนาโตยมันมีดิฉันกำลังในคิดนั้นคือเอาชมกบกองกำลังใบวิทยาศาสนาโต้ยนั่นคือน้อมเต้าตัวตุ้มตัวตุ้มลายมันจะมาอากุลลูกเกียร์ยุทธ์ลูกยุลเต็มไปเรื่องยุทธศาสตร์เป็นน้องลูกยุลเต็มท่า
ฮัดไอ้บานเชียคือเอาลูกดักน้อมใบใบกองประสนาโต๊ะตะวัยต่อตุลชิมวยเวียดนามตะวิ้งพวกไอ้เวียดนามใครมีทุกการสหการชิมวยในกัมพูชายืดไตยูมาหายลูกมีมาชงเอาเรื่องนั้นไงย่อมอัดชงเอาถ้าปีเรื่องให้ได้มันที่ทางเลือกบรรจุนเข้ามาต่อไปจมูกยูนเนี่ยคือการก็คือดังแต่ยูนเชียนเพียงตั้งได้ทำไมที่โฮไฮโมไปจอมโมนะฮะคือดังตั้งไปดาวมาตั้งไปสมัยสุดคุ้มเรียนยมก็คือดังแต่ยูนโจมโมนจังเราพูดโมนะฮะตรงเอกสารดัดเอลได้ใบย่อยหกสับประมุ่นฟลัชประมุ่ยตรังสมนูในจำลายตีบุญดัดเอลน้องเข้มสมานตรังเคลียมุ่ยถาบอร์ตีได้เชียนปีนคือปอลปอดบานสังกัดงุนถาเวียดนามยังเต้าปรองประหยัดปีพรุ่งเวียดนามจังโยกกัมพูชีดักขนมสหปอนอันดูจันเปี่ยสมใดต่างอ่อนนี่ปัจจัยเปี่ยสมใดระบบปอดนี่ยีนอปิลจนประชุมนกบุญชนะในจังแมนตีหรือก็ปิลนับสิงเปี่ยเดลทายวนคือโยตึกใดกัมพูชีประชุมรองสหพันธ์ดูฉันคือมันแม่นี่ยีแต่น้องปิลอะไรนั่งก็มันสังเกตุคือการไปชุมเซนเซนเดียนน้องตามองคลิปก็ไปเลือกหลังจากไหนคือไปยัดยูนเชียนเปลี่ยนโยตึกใดปีนักประชุมของพงศ์ช้างก็ยืนยันจูดเป็นได้ตั้งปีปัญหาหนึ่งไหนยังมันถึงเลือกตื้อแล้วทาคาเปียคาเปียประเทศคือกองทัพอยู่นอนนึกยังยืนเว้นที่จะปีเลยจับสังเครียมไว้อยู่มวยล้นนอนหายคือตกกระเพื่องนำไปนอนนี่ก็สร้างเศรษฐกิจอันเป็นไอเดียคือสำคัญคือการก่อสร้างเราปียูดบกบกดิเนตัวยุทธศาสตร์บางความต้องคือคาพีตึกใดประเทศน่าได้โจชีพีตอย่างไรก็ได้คือเติร์ตตะไบเติร์ตตะคาพีตึกใดบางคนครูนคือตึกคือนายนอมจังคือเติร์ตเชสไลน์ตึกใดบางคนครูนเติร์ตเชสไลน์ไปชี้จุดบางคนครูนอากุนประมาณมิ้งทำไมนี่ลูกบ้านจิมเรียบตุลาการถาลูกบ้านตัวประชุมนู่กับปงชนะนั่งปีลใครมันบานจับจังกับด่านทีสมัยระบบปอลปอนนี่ลูกลืมตัวตะชี้หรือก็ลืมตามกิปรับลูกตามกรอยนี่คือกิปรับหมายทางกรอยเด้พวกยำจูบมวยก็บานปีลวิลีใครนูตรองเอกสารระดับสมนุจมลายระดับสมนุสลายเล็กบุญระดับนั้นนึกขังจงจิตขังจงตุ่มปอน้องมีเคลียมมณีถาครองนี่ปอดบันไปเจียถากอดดำเราอ่อยเมียนการีบจำอ่อยเมียนอาปีปีเปียดำใบบังการจำนวนประจิจุนได้ถนัดกรรมบังกอบเขียนเนี่ยรีบจำอาปีปีปีระบบประชาชนสมัยนี้ลูกบ้านลือเด้ลือปีปอดหมดมาปอดปอดตอลหรือก็ลือตามกิจธาได้คือปัญหาตาคอสร้างตัวซาหลังลงปีนก็คืออัดมีนทางอัดมีนเกี่ยหามขวาตีคนใต้ขวาตาลงสังคมนกคือทา
มนุษย์เตมีนไม่เตารุ่นนู้นมีนประเพณีคือการเรียบจำเหมือนเอามีนตุ้มบนตะเกียงเตยไปให้กระไรคือเตาสนาหรือก็การเป็นเช็ดว่าของครุ่นสนาด้วยย่อมยังย่อมก็เรียบจำหนุ่มปีนู้นได้หนุ่มสมัยนู้นได้หรือในการเป็นเช็ดต่างสองข้างคือมีนนายจับคอมดิให้ตัวคือเลือกล้างแจ้งคือตัวคือจะยุติศาสเป็นนู้นคือเลือกล้างทาที่คำไปเชียคือตึกใดนู้นตุ้มนี้ทมอ่ะโดยเฉพาะการไปเชียชวนเชื่อโดยเฉพาะตัวน้องเดียดรอบเติมดอกกรามชั้นน้ำอันนั้นคือเสด็จเปลี่ยนสลองนั่นยังถ้าดอกเติมมาเพย์ชั้นน้ำเติมออยมันมนุษย์ปีมาเพย์ตะสามสิบเลียนนำไปคาเปียตึกใดบานนั่นคือเมียนยังไอการห้ามเพราะคือการนั่นคือเรียบจำนั่นคือออยเรียบจำจิตนั่นไอตามองกับเพียนั่นคือเรียบจำเติมตามไปตามไอยังเติมทำได้บัดนี้เนาะการีบอภิปีจิปฏิบัติผลมันแมนองกาบังคอมหรือก็ถ้าองกาจับออยรีบอภิปีต้องกู้ดอกกู้มันพยกู้ยังเต้บัดตามสมัยโลกมันมีภาษาเหม็งสับสมนุกเข้มบานนี่ลูกสะใสคือเป็นนกคือให้สมสู้บางทีเข้มสู้ทาตามสมใดลูกทาลูกปอดปอดบานมาเจ้าทากดดมเร้าเอามีนการรีบจอมเอามีนอภิปิปีดำใบบังการจำนวนประชาชนได้เอาธนกรรมบังกอบขีนรีบอภิปิปีระบบประชาชนครองคลีนี่คือลูกบ้านจำเรียบเตาจะกรำสืบกันให้ลูกก็ความโตรนกความโตรสมใดนี่คลีนี่แต่ได้สมใดบ้านลูกแต่ได้บ้านจังเรียมันตุยนังเปี้ยคลากินในเย่ท้าการรีบอภิปีคือการบังคับการมาดองรีบอภิปีมาดองดับดับแปมมาเพย์สามสับกูอันนั้นมีนจังการล้างนี่ในระยะปีนั้นนี่ยมสมิเชตการเรียบจอมพวกองกับเพียวพระคือการชื่อหรือมีแม่ลักลอมต่างสร้างค้างคือจุกจุ่มที่ประเด็นมือเต้าอยู่ติดจวนน้องน้องครัวน้องเมียนประมาณในเต้าเรียบจอมดิใช่ไอ้กาปีไอ้ก็ในเรียบจอมเอาบ้านรับมาเพย์กูหรือก็สร้างสกุลเมนก็ปั้นใต้มันเมนได้จับคอมที่คือได้การสมัครจัดอย่างสองข้างหรือก็ยุติชนมหาชนนั่งกี่เอาได้ดักน้อมนั่งเรื่อยกี่กี่เรียบจับกี่เธอตามกี่เอานั่งกี่โยนนั่งกี่จังกี่เธอเป็นนั่งกี่จังกี่อังกับเดียวนั่งกี่มีไปไปจับคืออันนี้นายจับคอมเอาโยนได้อันนี้คือสมัครจัดมั้งลงมือถือจะเจนช่างไงปีวิชาลพิบในองค์ไฮด์เอาอย่างไรของนอร์ทเทอร์สัมนาการขนมเรืองส่งตรงปีสลาส่วนมวยเฮยมันในขนมเรืองส่งตรงปีสลาส่วนมวยคือมันมีองค์ไฮด์ของปีอริบอภิบพิได้เป็นคอมตีเข้มดอสรังเจนปีเอกซาเดใบหอยหกผมบุญฟลัชประมวยกาปีกิสุดังดาวในขนมไอกระซาเดนุ้งคือวิสาลพิบในขนมเรื่องโซนโซนปีแตงมูลกาซึมเกตขนมรองโซนโซนปีแตงมูลไอเลยนี้องยมเรียบผมใบยงมาเพื่อสำนักกาแต่ขนมเรื่องโซนโซนปีสละโซนมวยแต่บนนอกองยมเรียบบางกำหนดฉบับลอยเพื่อกีเฉียบเอาให้หรือปัญหาในวิสาลพิบในองเฮดเปียปอนในขนมขนมเรื่องโซนโซนปีสละโซนมวยสมอคนลูกประเทียนลูกสะใสจมพุบัญชีรบหลูกปอลปอลพตอลตามครองไอกษาบานใจเมา
ปลปอดบานบัญชีลูกตอลหมดให้เรียบิดคล้ายบนพอดลูกรีบจอมตอบลูกกันเตาจุยอันรากุมเนื้อแคดไฟเรียงกลางหูมหายมิงทำไมนี่ลูกบานทาปีลนุ่งบานลูกบานกันกองใบกองเวรสนาโต้ปีลได้ลูกกันตอบตอดบุปีลูกนู่ที่ตั้งกลายนะให้ลูกบานนู่ต่อตุลชิมุยกองตอบเวียดนามนั่งเรียปีลประมาณยมตลอดตลอดสายเรียงคือเรียบจำตลอดนั่นคือเรียบจำจีกองพูดไม่มือเทียดลอยไปโจห่างยมนี่เต้าไปนี่เต้ามาไปเดชนาทมให้นุ่งนุ่งปีไปเดชนาทมเทียดบางทีมากองพูดคือเรียบจำสมุขกองพูดใบใส่โดยใช้เนื้อตุ้มเนื้อกรมในยุนในหนึ่งโดยใช้ยมดัดตีตั้งนุ่งกล้องสายเรียงมองซาสายเรียงมาคือไล่นุ่งกล้องสายเรียงพวกกล้องสายเรียงปีนุ่งอัดมีนมันนุ่งเนื้อที่คือมีแต่เจ้าทมอนะไอ้ย้อมไว้เนื้อเปล่าเลยมวยนั่งกี่ผู้บอกว่านั่งคือตุบยูนเนื้อตามนั่งลงทวีเมกาประจับประจายที่วิชาลพิบในองค์ให้ได้องค์เรียกคำนัดเพื่อสัมมาการกระนองเบอร์โซโตปีฉลักตัวมวยบอกยัยไปเรื่องการไปเลี้ยวิ่งคือมันเลือกปีดำฉน้ำป้อนบุญน้อยจนปกติให้มาสมัยมีการไปป้อนแต่หนึ่งการได้ไปจุนกองตอบตือดอกพุ่งเพียบปีเหม็นปัจจัยกีเปียป้อนบานบางไฮทาเชียตมเนตตมนองกางีระเบียงพุ่งหมกเพ่หนึ่งพุ่งเพ่ยังคือเลือกเล่นใจตมนองกางีไอชิดังแจ๊บบานยังจนบาซัวปีองค์เฮดประยุทธ์องค์เฮดไอ้นั่นคือเวียนมันในขนมวิชาลพิบในองค์เฮดองค์แบบกำหนดในขนมเธอสามนาการขนมกระนองเรืองโซนโซนปีสลักโซนมวยตีและโซนลูกเรียบจำในถมนัวบานซอมตรอบแต่หนึ่งวิชาลพิบในองค์เฮดองค์แบบกำหนดเธอสามนาการให้เป็นมีอะไรแต่ในทงทีนะแต่เมื่อปราบปรามไปบริลีได้บานใบใจเอาไอ้นี่เอามีประสบพิบขนมการส่วนในดาวสะใสดำไปดอกเยาะเจียไปยาวสักใครกรรมประกอบนองการไฟโรคการพัดนองเรื่องใดนี้จมอกคนลูกบ้านโชว์จึงในขัดไฟเรียงนั้นกระยับปีประมาณให้กองปุ่นลูกเล็กใบรอยสายนั้นที่กองปุ่นลูกการพัดตัวลูกที่มีมีการพัดตัวหรือก็มีในอาบสิงนกันนั้นได้นกปีเลยลูกติดเตี้ยไปลงคือการพูดใบใส่ในที่ชาวสมัยคือแนวไปเลือกชาวมุ่งเชื่อจิตวิทยาในโมฮาวที่ที่ได้ฮาวที่กิ่งลูกเคียยุทีลูกบานเตวายนูบุปีลูกมีนบานสกอลชมูมีบัญชีกากองบริษนามันแนะชมูชุบรินนี่จมพวกชมูชุบรินนี่ยังมาได้สกอลถ้าชุบรินยังมาได้สกอลปีแต่ลูกตืออันรักกุมในบุปีลูกไม่ได้เคยลูกรัฐไตรกระทรวงการพิจิตรสันเซนตื
บัญชีหรือก็เตาทุกการเอาบอปีนั้นชมวยโลกชมวยดึงกองตัวขังขมายังตีจำพวกยมตัดดาวสายเรียงเรียบจำให้เด็กแน่นเอานกคือมาจูบกระทรวงการปีประเทศจำนวนนกคือตาลูกสมเซนคือมาจูบดอมก็ได้เรียบจำแผนการได้ตุกตัวอยู่นกคือเมียนคือมาจูบลูกบานชูบมันจมนุ่มจมวยกอดหรือก่อนจะชูบพี่จะง่ายหรือก็บานชูบยีหรือจะนุ่มจมวยขี้สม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 ท่าพี่เจ้าท่าได้ชูบนี่มันคือเลือกตื้อเรียบจำแผ่นกาคือกาเพียอะไรใบยูนกับมอยโจมาตึกใดขมายคือจูบนี่เรียบจำแผนการระบาดตั้งเย่ขมีระบาดตั้งแผนการใบตกตุลปีแต่ลูกบ้านจูบให้บ้านปีนักบ้านประชุมพี่มวยสนเซนนำใบเลือกตึกดาวตกตุลนั่งเวียดนามลูกบ้านดังทาลูกสนเซนเต้าตึกบุปีมาดองมาดองเต้าปีลยูเต้ไอ้ลูกบ้านจูบฉันดองเต้หรือก็จูบปีลมาดองเลยเลือกปีเลือกตึกนั้นได้ชูบยึดหรือก็นี่นั่นคือยมดาวัดมาได้ก็เจ้าเล่านั่นคือการเงียบยมเหมือนตั้งใจกับคนไทยเพื่อได้ชูบนั่นคือชูบมีแผนการอยู่ก้าวกับยมอันได้ชูบอยู่เต้าอยู่ก้าวก็อาธาเลยไปเทียนกองปูยมนั่นเต้าผีเต้ายังเต้าโดยใช้เบียร์ก่อนเจมเนี่ยเต้ายังจะเรียบจอมยังโมได้ใช้เบียร์เหมือนมันเกี่ยวกับน็อตเป็นเนตดองดูเป็นเนตไอ้ยี่คืออัดบาร์ลอดได้ตรังตุมพอจงกรอยบุพพอในเอกสารใดนุ่งตุมพอติดดับสมนุหนึ่งจำลายเลยมาพิมุยจะกรมซึมกัดบานสุลุกถาบ่าวอวตกตรกาลูกที่สะใสบำพลือตาลูกอาจูรุมบานตีให้ลูกชายปรับจำเรียบชายจมีบเจ้าจากความสมกัดหาเข้มมันจังโจรมตีปลุกเข้มยุลทากมีนประยอยปีสมัยนี้ลูกบ้านชายจมีบจากความสมกัดแมนหรืออัดปีสมัยนี้ยังชายแมนหายเอาไว้ขนมกุมนิดอย่างไม่บ้านกินลูกมันจังโจบ่มหกบ่มพลือนู่ตลาการนี้สะใจมันไปคลายตอบทีไอ้สำนวนนี่มันเปียปอนยังไงหนึ่งกูบ่มน้องในสำนักการนี่ทีลูกสู่สำนวนสารทิศได้เปียปอนน้องอังไฮได้อังยมแรกกำหนดคือสำนักการในขนมปิ้งสารพิบในขนมเรืองโซนโซนปีสลักโซนมุ้ยให้โดยบานกำหนดเตียงองค์ให้เตียงองค์สมบัติได้มีในขนมไอกระซาอีมาโรยมาไปบุญสละเปิดจดใบลูกโยกไอกระซานี่เชี่ยวมูลฐานนกหนึ่งดำรองตื้อในกาตั้งตุ่มรถดังดาวสำหรับลูกจำพวกสะใจต่างอ๋อได้มีการเปรียบพร้อมอาจจะมีประสิทธิภาพในการประพฤติไปเรียกได้บานใบใจเอาเข้มสมอคุณเข้มอมินสมนุยสหกรสหสวิตาเข้มนังสูบันต่อเรียกปิดคลายทิศสมอคุณลูกสะใสยุนทีสมเจริญลูกมิตรบีไปเจอคุเป Thank you Mr. President สมอคุณลูกเทียน Good morning Mr. Witnessជម្រាបសួរលោកសាក់សីខ្ញុំមានសំណួរមួយចំនួនតូចទេបន្ថែមទៀតសម្រាប់សួរទៅលោកថ្ងៃនេះសំណួរទី1របស់ខ្ញុំ About your revolutionary name អំពីឈ្មោះបដិវត្តន៍របស់លោក
คือโลกเมียนชมุตาโลกเมียนชมุปะดิวอดเต้ไอ้บ่เมียนตาหายได้บ้านเจริญโลกดักชมุปะดิวอดนี่ย่อมมีชั่วเฮาเกี่ยวเฮาจังมองเฮาบางทียังมองเอานั่นเกี่ยวเฮาโดยทักช่วงวิชาเสียเกี่ยยังเต้าเกี่ยมีเนื้อเกี่ยวเฮาเอาเลยนี่มันทำนายDoes it also mean, oh, gentlemen? Chmuh ni ko mien nay tha doi sa tae lok slot bot dae rư ko yang mạch? Chmuh ni mithi mui ku khyom chah. Ai ko ta ta vi chah tum tang ru, vi chah tum tang ket tum tang nè. Nay ki nâu chmuh ni ki hao ki tup đuôi dạ âu yi. And was this name given to you by the subordinate soldiers? Pa de wat ni ku ke hau to lok ni de sa tae kon chao lok chneak hau rư ko yang mai. Chmu au ni sa kon chao khnyom ni neak hau. Mr. Witness, have you ever Lok sa sai no khnong chnam 1975 ta lok thlop chol rum pujut chmuoy ning tihen Lonol dai rite nam 1975 nyom thlop pujut chmuoy 75 ku pe dai chneah hai nung ku nyom at mean man ni te ku nyom neu phrom dae neu ko sang thoe sae thoe nyom ka no khnong My question was whether you have engaged in combat fights with local soldiers in the period between 1970 and ឆ្នាំ 1970 ទៅ 75 គឺចន្លោះនោះ គឺ ដែល ប្រយុទ្ធ ទី 1 ទាហាន លន់នល់ Can you expand on that? Where and when was the fighting? លោក អាច ពន្យល់ រៀបរាប់ ឲ្យ បាន ទូលំ ទូលាយ តិច បាន ទេ ថា តើ មាន ការ ប្រយុទ្ធ គ្នា នៅ ទី ណា ហើយ នៅ ពេល ណា ដែរ nhom riep rom ban de yu hai phlek ah hai dang nou ka lai na ai na nhom dap at man sbah phlek yu hai I understand that Mr. Witness ba khnyom yol hai lok sak sai ta lok cham tha between 1970 and 1975 nou chnlos pi chnam 1970 to 75គឺតបនៅក្នុងអង្គភាពរបស់លោកហ្នឹងត្រូវបានទាហានលន់នល់ចាប់ខ្លួនដែរទេដែលធ្លាប់មានកងទ័ពរបស់លោកត្រូវទាហានលន់នល់ចាប់ខ្លួនដែរទេខ្ញុំនៅចន្លោះហ្នឹងកាលនោះខ្ញុំនៅជាយុទ្ធជននេះដូចជំរាបខាងដើមទៀតខ្ញុំក្តាប់សភាពការមិនបានដែរចាប់បានអីមកហ្នឹងគឺតែបើតាមខ្ញុំនិយាយឲ្យច្បាស់យកទៅសង្គ្រាមវាមានឈ្នះមានចាញ់ពីតែគេយកការគេចាប់បានឯងយកការឯងចាប់បានគេហ្នឹងវាធម្មតាគឺសុំជាក់ But do you know what happened to តាលោកដឹងទេមានអ្វីកើតឡើងចំពោះកងទ័ពនៅក្នុងអង្គភាពរបស់លោកដែលត្រូវចាប់ខ្លួននោះខ្ញុំអត់យល់សំណួរនោះដ
ta lục đăng thà tỉ hiên nô khăn ông ông gặp phép rồi bỏ lục đài kê chạp bán kê vô tự thư ấy đài nô phê đề kê chạp con tỉ hiên rồi bỏ lục tớ kê vô tự thư ấy đài อันนี้ยีปีสมอดพุ่มไหมยีปีสมอดพุ่มในกิจจับมาแล้วนั่นคือดับอัดมาเนี่ยนั่นคือโยตมันนั่นคือเธอไอ้ยังดับอัดมาผมค้างที่กูจะเติมที่นั่นคือโยเธอไม่จะนั่นดับอัดมาIn the period 1970s, 1975, bombings ta ong ko phep robos lok dael ban chuop prateah ka tamleak krob baik doy amerikang dae te som jomrieb tha neu chalah pi chnam 70 mo 75 pe no keu amerikang keu tamleak lan keu yo ron hos tamleak krob ma thun b 52 tamleak 300 yop 300 khai ro kalai dei kalai samrak mien ni doy ne nau neu ro ngai ne neu tam phum tam khum neu tam phnom นั่นเราไปหาสปีดอเมริกให้ทุนลานฮอตโต้เตี้ยตาเตี้ยทุนเอฟประมาณเอฟประมาณนั่นอ่ะคลาบคัดอาศัยนั่นก็คู่กันได้คือตุ่มเละไปเชื่อชนติดพุ่มแต่ยังชนงอว่าเชื่อนอยู่นอนคือตุ่มเละยังต้อนให้เข้มเก่งเตี้ยโดยนั่นเข้มเธอแต่เฮียนยังอัดเฮียนเนื้อได้ขาดกล้วยยังแต่เนื้อคิดไปตีมังอ่ะมองโอวีตุ่มเละอัดเฮียนตุ่มเละคิดไล่เท้าไปตีวิ่งโดยนั่นยังแต่เนื้อคิดนองเข้มเจ้ายังคือเข้มต้อนให้การนั่นคือให้การตุ่มเละพอใบนั่นคือต้อนให้เก่งดิ่งอับดีโรตีดฮาวิวซีนวิธีโรนไอส์เดอะรีซัลต์ตาโลกทุลักบานเคยในตอลพเนจเต้คือบานเคยคุมสลบเตียงลายได้เตาตัวตัวโรงนกาตุ่มแหลกรอบใบนู้ยมทรับเคยตัวนู้กับพวงช้างใครกับพวงช้างมาดมในคุ้มหม้ออัดคุ้มมาในนายชมาเนี่ยคือตุ่มเละจำกอลกูจำเตะไปชีจนคือได้มาได้เชิงกูงอปอตังกอลตังกอลคือเมียนคือเคยหนึ่งจอบคือเคยยมเคยไอ้ช่วงคนนึกคิดหนึ่งไหนกิจต่างอ่ะเนี่ยหรือเงือบรถกิจไอ้การนึกคิดตั้งเซตั้งไอ้ทือมอมตอมเนี่ยแต่เวียดโรมันเนี่ยหนาวเบียฮาปีเป็นปัญดาวเป็นรุงเละมอ Mr. Witness, were you ลูกสะใสขนองเนียมลูกเจียยุติจุนเปียปอนนกนงการรุมดอกลูกเจียยุติจุนเปียปอนขนองกาเวรุมดอกที่กรงพนมเปญได้เด้Please repeat your response. Please repeat your response. Was some look like more often? การไปโจรมดอนนกนมเป็งคืองกับเพียวเข้มการนกยมเนื้อเจียอนุสนาทอมเต้คือยมโจไปนอตามเพลาเล็กบุญหนึ่งดมจิปูบอลนี่มันลงตามนั่งคือองค์เพียงยมเนื้อตือทั้งเพลียเกลียดบุญคือมาโจวไวมาทำนั่งได้มามวยจังได้ Did you have any involvement with the actual evacuation of people from Phnom Penh? บานโจรวมจมเลียปจิจุนเจงปีติกรงพนมเปญได้หรือเต้ปัญหาจิเลียจีชวนข้างเขมอัดดังเลยพวกการนกเขมเนื้อถนัดที่มันดังทางคือเบียนจิเลียดังนั้นที่เราเคยเนี่ยตอนที่ชินหายก็คนละดูแต่เลือกได้ให้นั่งเคยมนุษย์พวกพวกเปลี่ยนเป็นเพลาตั้งแต่เฮียนตั้งไปเชียร์โปรตอนคือเป็นขนาดของอ่างคือดังนาคิตาวนาวันนั้นเขมอัดอยู่เลยปัญหาเนื้ออัดดังDo you remember where you were standing when people were waiting? Ta lok no cham te no pel dai ki mien ka leuk dai
รียดใดดมาโลกนั่งตาโลกนู้ทัดนู้ตรองกันไหลนาได้กันน้องยมอ่อนโยนเรียดใดไหมนี่ยมอ่อนโยนWhere were you or where was your unit? ลูกโชว์จึงหรือก็อังกับเพียบลูกโชว์จึงนู่กันไหลนาได้ We're moving out of the city. นู่เปลประชาชนนู่ที่กรองพนมเปญจังตัวกราวที่กรองนั่งลูกโชว์จึงนู่ตรังนาได้ยมนู่มันต้องตามพลมต้องจิบูวานพลับใบใบบุญSo, if I understand correctly, you were not actually in the city of Phnom Penh in April 1797. Phnom Penh in April 1797. What was your rank?ตาลูกเมียนทันนะเอาไว้ได้นูไข่เมซานูไงดับปุ่มเปิลเมซามาปอนปุ่มบุญร้อยจัดสปรัมยมเมียนทันนะเชียอนุเสนาทอมWhen exactly did you become battalion commander? ตาลูกตาลูกไงนาใครนาฉันนะได้ลูกคลายตัวเชียเมย์บิญญากากองอนุสนาธม อัดจำอยู่ห้อยอัดจำเลยWas it maybe 6 months or a year after the liberation of? Ta we ria pel pramui khai ru mui chnam kroi pel rom dot ti krong phnom penh ru ko yang na lok aich sman sman ban te. Nam kan la nuk san thom nung ku mun mun rom dot phnom penh phai chi.ไข่ใบไข่นั่นเป็นBut my question was whether you could estimate when you became battalion commander. How many months after the liberation of Phnom Penh? ลูกคลายตัวเชียงเมย์บินเชียกากองเวรศนาทมวยเนาะคือกรอยเปิลรมดอนนั้นอยากเปิลประมาณใดมีเชือกกองเวรศนาโต้จุดโต เรามีเชือกเวรศนาโต้ไปให้เชือกหลงล้อหายบานใบไข่บุญไข Now you've testified earlier that youLúc mà anh chỉ lời bị cửa muốn ức cứ thả lúc chiếm mê bị chia ca con vừa rẽ xa nà thông vừa rẽ xa nà tôi cứ lúc bê đề lúc chúp cho mùi Pol Pot nâu cầm bông chân năng nâu chân năng mà còn bông buôn rôi chất sập rầm bầy Statement to the OCIJ Nó khốn nông chấm lời rồi bảo lúc chào chôn xa chào crom sơ vấn kết cứ xâm nua nông chấm lời lịch bùn You have said thatLúc bàn trở lại thà Lúc chia mê bình chia ca còn vừa rẽ xa nà thông lê đập răm cả nông Ta lúc ai bình chạy Ông bì thẳng nạ rõ bó lúc nô bê nô hỏi cho bác lọ bàn ở tế Nhầm xôm chìm riêng thà nông nó cứ Nhi hai mốt cứ Cà riêng chóm nó cứ rì xét cứ Còn tốt cứ plắc rô chọ riệp chom tầm lăng thân nặng được nhắc nhom về đại sơn na tôi pin nó cứ tiêm riệp chom mô về đại sơn na thom này đó pin lệ bị chun một lùm đen yuôn đấy cứ tầm lăng chia về đại sơn na thom pin rằng về đại sơn na thom đập nam thằng con pol tim mùi
ไอ้หมดรอสไฟเรียงบานประมาณนั้นคือเรียบจำกองทัพโบกไปโจกเนี้ยการที่กองพลไม่ใบสายนู่นึงเราดิฉันเวียจะหลับปีนลงไปนั้นคือเรียบจำจังคนใต้จมเรียบทักน้ำเธอกองพลมันเป็นประเทียนเด้โรงหรือในที่ที่ปูเซที่อาทิกิญญ์นั่งกอดประเทียนIn your statement to the OCIJ, no, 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 กองทัพพานุคือกองทัพเนี่ยเพียบไปจำนั่นคือมีแต่มากองพลเลยมีกองพลที่มวยน้ำมวยเด็กโดยเฉพาะกองพลประเทศกองพลเป็ดเสื่องนะเด็กยังจำเรียบไหมเป็ดเสื่องนะก่อนประเทศกองพลก่อนน้องยำน้อยก่อนนี่นะให้กองทัพเซนเซนที่มีกองทัพเซนเซนที่เราตามปรีตามก่อนไหนกาเปียก่อนปีเลยชนะหายไม่ใครในนี่เกิดจุดจีดบอติโจมตามข้อตามไอ้น้องนี่น้องตามข้อตามไอ้น้องตามปรีตามไอ้น้องคือเราใช้อันมีมันโมต้องออกเนี่ยนานเลยคิดแบบนึงมองโจรวมไปจุ่มเต้าฟองตัวมันนกขันอะไรที่ไปจุ่มคือนู้นคือคนอ่ะจะสนับที่ไปจุ่มยีไปเรื่องไอ้เธอไอ้บันนังได้คือกองตัวคือมีนาคาปีนั่นบันนังคือกองตัวคือมีนั่นบันนังBut is it correct when I say that you attended the meeting in June 1968, you were in fact the 15th commander of the Division 1? No, I was the first thing to say that you were in fact the 15th commander of the Division 1. I was the first thing to say that you were in fact the 15th commander of Have you reread? The look ban an the law of the look the look ban dot jun our galalai sachakam se angket ne pe the look amun pe the look ban mok dot sakai kam ne tngai ni the look min ban an te kamnot hait nei ka sumphih look doy galalai sachakam se angket nu khnyom ban an tae kon ka ta sei ngai nong pya wan nong khu pya ot chbah ot os kon pya ot os tha prathean khu อันท่าคนนักย่อมเชี่ยวประเดี๋ยวสนาท่อมนักพรำเป็นทางย่อมเทียนที่ย่อมลงประเดี๋ยวสนาท่อมนักพรำคือย่อมเต่าคือการหนึ่งบริกรรมอยู่เบียดนักเทียนเป็นย่อมไม่ชั่วร่มได้เทียนแต่สลับไอจมปตอสูลูกเจดมตีปัญหานี่ทุกคนนี่คือเจียจมลอยเดลูกบันปราจูนให้ลูกใหญ่ทาสมใบใจถนัดเวลาชนะตัวนึกว่าแกอาโจรวมเป็นการประชุมในแรงช่างมันในทาเมียนเนี่ยโจรวมเต่าเชียงโลกนั่นคือก็โจรวมในโครงการประชุมหนึ่งได้แต่การโยรบักยมจังจำใจที่พอไปได้กิจการอยู่นอนนกีคือมันรับพิซซ่าที่ระนาดเตโดยนี่คือการที่ชุบน้องพยายามที่ห่อระหาวยมยังโจรโดยนี่ตอนตะกี้ห่าวหน้าที่หน้าที่ระนึงยืนกระดับมาในผัวยืนเกี่ยดรงจำตะกี้เป็นชีได้แต่ได้เจอถ่ายเป็นชีอบคอหรือก็เจอเนี่ยคือพยายามแต่แล้ว
ลูกไอ้หรือกับมิตรไอ้เต้าไปชุ่มเต้าคากอะไรนี่อะไรนุ่งลานกินมิโยเต้าหรือมอกดิเนมันนั่งถนัดหน้าเต้าคลานถนัดหน้ามันเต้าไม่คือกระดับมันมาจึงตาลูกอาจจะมีพลังการในปีเดียวกันเป็นเจียกาเวรเซนาโต้หนุ่มตาลูกทุกการเรียกยังไม่เตือมีรบลูกเรื่องคุณทุกการเรียกเวรเซนาโต้ก็คือคุณเรียกการตัวมีกระนกมีเตโอมีไอที่คุณเรียกการเกิดได้จูนตัวเวรเซนาทอมแล้วเวรเซนาทอมที่ไปจูนตามนั่งตัวเตี้ยตานั่งคือกับช่องกลับมาได้ตามไปจูนตามหน้าตามแอนกลับมาแต่ช่องยังไปจูนตัวประเดี๋ยวสนาธมเมื่อเป็นลูกได้ท่าถนัดดักนอมขังเลือแต่หรือก็ถนัดดักลอมขังเลือนั่งตาลูกจังสมดายเลยพี่น้าให้มีในตำแหน่งมาว่ามันยี่เจ้าขยมจังยีธาตะทางเลือนั่นคือทุ่มกองปูคือเป็ดอะไรในเป็ดซื้อเราขยมเจ้าจังคือกิริยาตะกอดนั่นได้เรียนนาทองกิริยาตามวิญญาณกอดนั่นกอดตามวิญญาณกอดแต่อ้อยดอกกอดนั่นที่โยชีสมบทไอเตอร์ที่กันได้So you never directly reported. ยังมันในทางโลกอดได้รายการต่อเตอร์กองปุ่นตีคือก่อนเตอร์ก่อนแต่ประจุนระบายการหรือก็รายการนั่งเตอร์แต่ประเทศวิรัสนาธมแต่บ้านนอกตาจิกาตรมตรายที่ตรมตรายผู้ตามเธอการตามอะไรหนักจึงตามมูลทิศมูลบัญชีทางเพดานลูกตัวในบัญชีบัตรบัญชีลูกนายตัวบัญชีปีของปอลเดลูกก่อนในบัญชีตัวบัตรบัญชีต่อปีประเทศเวรสนาธมถ้าเป็นหนึ่งในตาจิกาตรมตรีตรมเต้าคือแห่งก้าคือตัวก้าคือเฮาเกี่ยวรวมอยู่ก้าก็คือเฮาตามถนัดคือเฮาเกี่ยวรวมโดยใช้คือเปรียบตั้งปีวิริยสนาโต้วิริยสนาทมเต้าไอจะจูบจมวยกองพูดมาหรือก็กองพูดคือเฮาแต่ประเทศประเทศแต่เธอก้าให้ประเทศเราไม่จกหม้อสายแผ่นการนั่งมาตะกาวเดียนั่นคือเมียนจังBut these were meetings in a normal daily giving of order to the higher level than regiment. But we are to the bottom chain and that chain down in that the momentum that made the norm recall maybe chica with that senatum. I might be kind of lurching with that senatum today. For high candy, you come.สำหรับมาได้แต่คนทาตัวตัวปีวิริยสนาธมโอวิริยสนาธมตัวตัวปีฟองโพลมอนนี่คือการขนาดจังหวะคือ Do you know from จังตาลูกดังหาตาธนาวิรัสนาธมนั่งตากอดตัวตัวบัตรบัญชีปีข้างหน้ามาได้ในปีได้กอดเธออนุวัตตามบัตรบัญชีนามุยนุ่งตัวปีกองตัวปีกองพลสมมติว่าบางยมคือธาตาตาลูกบันดังเตะธาตาตาทางกองปูทมเนอะกองปูทมนั่นจะตัวบัตรบัญชีปีข้างหน้าปีปีองกับเพียบหน้าหรือก็ปีสถาบันหน้าแต่ทางกองปูทมนั่นก็ตัวบัตรบัญชีมาเนอะทางกองปูทมอันนี้ขยมรับมาในผู้สมัติเพียบปีกลางขยมดังขยมแจ้งได้ใช่ก็ตัวปีข้างหน้ามันนั่นขยมรับมาได้รับมาแต่ก็ตัวปีข้างหน้ามันปีหน้าหน้ามันนั่นคือขยมรับมา
Could you tell the chamber? ដល់លោកអាចជម្រាបជូនតឡាការបានទេ In which way the orders were conveyed to you? Was that done? បាត់បញ្ជាគេអបជូនមកលោកយ៉ាងម៉េចថាតើគេបញ្ជូនមកតាមលេខកូដសម្ងាត់ឬក៏តាមរយៈមជ្ឈបាយណាមួយការបាត់បញ្ជាទាំងអស់ហ្នឹងហើយថាតើនៅខាងអង្គភាពលោកហ្នឹងមានអ្នកបកស្រាយសារសម្ងាត់ហ្នឹងទេខ្ញុំបញ្ជាក់នៅចិត្តនេះហ្នឹងដូចនេះក៏ការទទួលបញ្ជាដូចនេះគឺទទួលបញ្ជាដោយនៅនេះអញ្ចឹងគឺថាការទទួលបញ្ជាគឺពេលនេះគឺខាងទីហោដោយនៅខ្ញុំនិយាយថាកងខាងកងពលធំយ៉ាងកងពលធំគេហៅកងពលតូចប្រធានទៅធ្វើការហើយមកវិញប្រធានកងពលតូចហ្នឹងមកដល់ហៅខាងកងរបស់ខាងខ្លួនហ្នឹងមកធ្វើការបញ្ជាក់ផែនការថ្មីសាយឲ្យធ្វើអីអាហ្នឹងតាមផែនការហ្នឹងទៅBut I take it that not every order ខ្ញុំគិតថាចម្លើយរបស់លោកគឺចង់មានន័យថាបើបញ្ជាមកវិរៈសេនាតូចហ្នឹងគឺតាមរយៈការជួបប្រជុំគ្នាគឺជាបទបញ្ជាសម្រាប់ការងារប្រចាំថ្ងៃប៉ុន្តែខ្ញុំចង់ដឹងថាតើបទបញ្ជាហ្នឹងមកដល់ដៃលោកហ្នឹងតាមមជ្ឈបាយណាតែការដែលមកដល់ខ្ញុំហ្នឹងគឺតាមខ្ញុំនៅជាវិរៈសនាតូចហ្នឹងគឺតាមដែលវិរៈសនាធំហ្នឹងគេហៅខ្ញុំទៅជួបហើយគេផ្សាយផែនការហ្នឹងហើយខ្ញុំអ្នកទៅទទួលនៅពេលដែលលោកទទួលនៅផែនការហ្នឹងWho were you allowed to tell the contents of it? តើលោកត្រូវបានគេអនុញ្ញាតឲ្យប្រាប់ខ្លឹមសារនៃបទបញ្ជានឹងឬក៏ផែនការនឹងទៅឲ្យអ្នកណាខ្លះទៀតមិនបទបញ្ជាផែនការទទួលនោះគឺយកមកផ្សព្វផ្សាយក្នុងជួរកងទ័ពនោះបងប្អូនall the soldiers in your battalion ជាបានន័យថាជាកងពលជាទាហាននៅក្នុងវិរៈសនាតូចរបស់លោកមែនទេបាទ were you allowed to share the contents of such a លោកទៅតើលោកអាចចែកផែនការនឹងទៅដល់អ្នកណាផ្សេងទៀតក្រៅពីកូនចៅរបស់លោកនៅក្នុងវិរៈសនាតូចរបស់លោកតើលោកអាចធ្វើអញ្ចឹងបាននេះនៅពេលនោះនៅពេលនោះអត់ធ្វើអញ្ចឹងកើតទេគឺនៅក្នុងកន្លែងណាអង្គភាពណាគឺផែនការមកគឺផ្សាយធ្វើទៅនៅកន្លែងបោះខ្លួនក្នុងអង្គភាពខ្លួនDo you know អញ្ចឹងតើលោកដឹងថាតើមានអ្វីអាចនឹងកើតឡើងបើសិនជាលោកធ្វើឲ្យខ្លឹមសារនៃផែនការនឹងវាលេចធ្លាយទៅខាងខាវក្រៅពីវិរៈសេនាតូចរបស់លោកនឹងតើមានអ្វីអាចនឹងកើតឡើងចំពោះលោកនៅពេលនោះអត់ទេផែនការដែលមកផ្សព្វផ្សាយនឹងគឺមិនមែនតែហៅតើវិរៈសេនាតូចខ្ញុំនិយាយក្នុងកងពលនឹងមាន3វិរៈសេនាតូចនេះវិរៈសេនាតូចដែលចុះមកអវិរៈណាធំដែលចុះមកវិញគឺហើយទាំង3វិរៈសនាតូចនឹងមកទទួលផែនការដូចគ្នាទាំងអស់គ្នាហើយទៅធ្វើដូចគ្នាក្នុងអង្គភាពដូច្នេះអង្គភាពណាក៏ដឹងតែគេទទួលតាមខ្សែបណ្ដោយរបស់គេដូច្នេះមិនមែនខ្ញុំនេះជាទទួលដើរផ្សាយអង្គភាពផ្សេងមែនទេគេអង្គភាពគេផ្សេងគេដឹកនាំគេគេទៅផ្សព្វផ្សាយអង្គភាពគេទៅខ្ញុំដឹកនាំឲ្យអង្គភាពខ្ញុំទៅផ្សាយអង្គភាពទៅបាទគុណលោកមេធាវីគុណថាស្អីឥឡូវដល់ពេលសម្រាប់ហើយអំពីប្រកាសសម្រាប់15នាទីចាប់ពីនេះទៅរហូតដល់ម៉ោង11សូមអញ្ជើញចូលវិញដើម្បីបន្តកិច្ចដំណើរការតាមលក្ខណៈមន្ត្រីរដ្ឋបាលតុលាការត្រួតពិនិត្យផ្ដល់កន្លែងសម្រាប់នៅបន្ទប់រងចាំសម្រាប់សាក់សៃដល់សាក់សៃរូបនេះក្នុងអំឡុងពេលធ្វើសម្រាប់ហើយនឹងអញ្ជើញគាត់ត្រឡប់មកកាន់កន្លែងផ្ដល់សកម្មភាពក្នុងបន្ទប់សាក់សៃលក្ខណៈនេះវិញនៅវេលាម៉ោង11សម្រាប់ចុះសូមអញ្ជើញក្រោយចូល